오후가 되자 비가 잠시 멈췄다. 서점 주인이 알려준 대로 마을 북쪽 끝에 있는 등대 쪽으로 걸어간다. 포장도로가 끊기고 흙길이 시작되는 곳부터는 발걸음이 저절로 느려진다. 길 양쪽으로는 억새가 자라있고 바닷바람에 하얗게 흔들린다. 발밑에는 빗물에 젖은 흙이 부드럽게 꺼지는 느낌이 나고 소금기가 섞인 바람이 솔솔 불어온다. 등대는 언덕 위에 서 있다. 낡고 하얀 몸체에 녹슨 문이 달려있다. 항해하는 선박들에게 위치와 방향을 알려주는 원래의 목적과는 상관없이 등대는 그 어디든 당연직 포토존이다. 깜깜한 밤바다에 홀로 서 있는 등대는 고독과 희망, 긴장과 안도를 동시에 상징한다. 그리고 왠지 아련하고 마치 영화 같다. 나는 등대 옆 벤치에 앉았다. 거기서 보이는 바다는 마을에서 보이는 것보다 훨씬 더 광활하다. 끝이 보이지 않는 바다. 그리고 그 위에 낮게 깔린 구름들. 구름도 천천히 움직이고 바다는 어둡고 깊은 푸른빛이다. 이런 광경을 볼 수 있는 기회가 그리 흔치 않아서 그 자리에 오랫동안 앉아 있었다. 이런 기회를 나에게 선물한 것을 대견해하며 시간이 흘러 저녁 어두움이 사방으로 번질 때쯤 나는 방파제 쪽으로 발길을 돌렸다. 하늘에 짙은 남색이 진해질수록 멀리 등대 불빛은 더 환히 빛나며 깜빡인다. 어둠이 내려앉자 갈매기의 소란도 잦아들고 그 자리를 대신하듯 파도 소리가 낮보다 더욱 또렷하게 들려온다. 방파제 끝에는 낚싯대를 들이운 사람이 두어 명 서 있다. 나는 벤치에 앉아 어둑해진 바다 저편을 바라본다. 수평선을 따라 가지런히 늘어선 오징어잡이 배들이 검은 바다 위에 떠 있다. 배 위의 집어등은 노란 병아리 같은 동그란 불빛으로 파도를 따라 흔들거린다. 그들은 아름답게 보이기 위해 만들어진 존재는 아니지만 자연과 인간의 합작인 그 야경은 무척이나 아름답다. 저 멀리 수평선 위로 또 하나의 빛이 천천히 움직인다. 여객선인 듯하다.
저 배 안에는 어떤 사람들이 타고 있을까? 어디서 출발해서 어디로 가는 걸까? 나는 생각한다. 사람의 마음도 바다와 조금 닮아 있다고. 멀리서 보면 아무 일 없는 듯 잔잔해 보여도 그 안에서는 수많은 감정이 쉬지 않고 출렁이고 있을 테니까. 저 오징어잡이 배도, 더 멀리 지나는 여객선도, 그리고 이 마을을 걷는 미지의 사람들도 겉으로는 보통의 하루를 살아가는 것처럼 보이지만 저마다의 무게를 안고 살아가겠지. 나는 그 사실이 이상하게도 위안이 된다. 나만 이런 게 아니라는 것. 그리고 모든 파도는 결국 다시 잔잔해지니까. 밤이 되자 대부분의 가게들은 불이 꺼지고 길가의 가로등만 깨어있다. 유일한 인기척은 나의 발소리뿐. 그리고 멀리서 희미하게 들려오는 파도 소리. 골목 모퉁이를 돌자 아직 불을 밝힌 포장마차가 눈에 들어온다. 주인 할아버지는 오래된 라디오에서 흘러나오는 노래를 들으며 어묵 국물을 적고 있다. 익숙한 국물 냄새가 밤 공기를 타고 번져온다. 여기까지 걸어오는 동안은 배고픔도 잊고 있었는데 꼬치 어묵은 도저히 그냥 넘길 수가 없다. 먼저 매콤한 떡볶이로 입을 달구자 진하고 뜨거운 어묵 국물이 목을 타고 내려간다. 조용한 이 골목의 침묵을 깨주는 라디오 노래소리 덕분에 오가는 말이 없어도 편안하다. 민박집으로 걸어가며 하늘을 올려다본다. 구름에 거친 밤 하늘에 별들이 보이기 시작한다. 서울에서는 잊고 살았던 별들이 여기에선 이렇게나 가깝고 친근하다. 내가 한 걸음 뗄 때마다 온 우주의 별들도 그만큼 따라와 준다. 마지막 날 새벽, 나는 아주 일찍 눈을 떴다. 이젠 제법 익숙해진 바다를 품은 나의 작은 요새. 창밖은 아직 어둡고 파도 소리만 들려온다. 나는 얇은 외투를 걸치고 혼자 바닷가로 걸어 나간다. 새벽 바다는 고요하면서도 스산하다. 하늘은 흐린 회색 빛으로 동쪽부터 밝아온다. 나는 모래 위를 걷는다.
물에 젖은 시원한 모래가 부드럽게 꺼지고 파도는 발끝까지 다가왔다 조용히 멀어진다. 파도가 닿은 모래는 짙은 색이 됐다. 물이 빠지면 금세 연해진다. 그 반복되는 변화를 보면서 한동안 서 있다. 밀려오고 밀려가는 것, 생겼다 사라지는 것. 그러나 바다는 늘 그 자리에 있다는 것. 크고 넓게 보면 다 아무것도 아닌 일인가? 내가 이곳에 오게 된 원인이 해결된 건 아니다. 돌아간다 해도 그게 달라진 것도 없겠지. 하지만 적어도 다시 시작할 힘이 생겼다. 지친 상태로는 한 발도 더 내디딜 수 없지만 충전된 나는 처음부터 다시 시작할 수도 있을 것이다. 그것만으로 충분하다. 어느새 하늘이 밝아지며 수평선 쪽이 미세하게 붉어진다. 해는 보이지 않지만 뭔가 막 시작될 것 같은 그 직전의 고요함. 나는 멀리 수평선을 바라본다. 긴 인생을 살아도 내가 기억하는 것은 결국 이런 순간들 아닐까? 비 오는 날 밤기차, 파도 소리가 들리던 나의 작은 방, 새벽녘에 따뜻한 캔커피, 빗소리를 듣던 서점 창가, 등대옆 벤치와 광활한 밤바다, 그리고 포장마차에 뜨거운 어묵 국물. 그런 행복한 소소한 순간들이 오랜 시간 마음속에 머물러 지치고 힘들 때마다 다시 나를 살게 하는 백신이 되는 건지도 모른다. 오후가 되자 비가 잠시 멈췄다. 서점 주인이 알려준 대로 마을 북쪽 끝에 있는 등대 쪽으로 걸어간다. 포장도로가 끊기고 흙길이 시작되는 곳부터는 발걸음이 저절로 느려진다. 길 양쪽으로는 억새가 자라있고 바닷바람에 하얗게 흔들린다. 발밑에는 빗물에 젖은 흙이 부드럽게 꺼지는 느낌이 나고 소금기가 섞인 바람이 솔솔 불어온다. 등대는 언덕 위에 서 있다.
얇고 하얀 몸체에 녹슨 문이 달려있다. 항해하는 선박들에게 위치와 방향을 알려주는 원래의 목적과는 상관없이 등대는 그 어디든 당연직 포토존이다. 깜깜한 밤바다에 홀로 서 있는 등대는 고독과 희망, 긴장과 안도를 동시에 상징한다. 그리고 왠지 아련하고 마치 영화 같다. 나는 등대 옆 벤치에 앉았다. 거기서 보이는 바다는 마을에서 보이는 것보다 훨씬 더 광활하다. 끝이 보이지 않는 바다. 그리고 그 위에 낮게 깔린 구름들. 구름도 천천히 움직이고 바다는 어둡고 깊은 푸른빛이다. 이런 광경을 볼 수 있는 기회가 그리 흔치 않아서 그 자리에 오랫동안 앉아 있었다. 이런 기회를 나에게 선물한 것을 대견해하며 시간이 흘러 저녁 어두움이 사방으로 번질 때쯤 나는 방파제 쪽으로 발길을 돌렸다. 하늘에 짙은 남색이 진해질수록 멀리 등대 불빛은 더 환히 빛나며 깜빡인다. 어둠이 내려앉자 갈매기의 소란도 잦아들고 그 자리를 대신하듯 파도 소리가 낮보다 더욱 또렷하게 들려온다. 방파제 끝에는 낚싯대를 들이운 사람이 두어 명 서 있다. 나는 벤치에 앉아 어둑해진 바다 저편을 바라본다. 수평선을 따라 가지런히 늘어선 오징어잡이 배들이 검은 바다 위에 떠 있다. 배 위의 집어등은 노란 병아리 같은 동그란 불빛으로 파도를 따라 흔들거린다. 그들은 아름답게 보이기 위해 만들어진 존재는 아니지만 자연과 인간의 합작인 그 야경은 무척이나 아름답다. 저 멀리 수평선 위로 또 하나의 빛이 천천히 움직인다. 여객선인 듯하다. 저 배 안에는 어떤 사람들이 타고 있을까? 어디서 출발해서 어디로 가는 걸까? 나는 생각한다. 사람의 마음도 바다와 조금 닮아 있다고. 멀리서 보면 아무 일 없는 듯 잔잔해 보여도 그 안에서는 수많은 감정이 쉬지 않고 출렁이고 있을 테니까. 저 오징어잡이 배도, 더 멀리 지나는 여객선도, 그리고 이 마을을 걷는 미시의 사람들도 겉으로는 보통의 하루를 살아가는 것처럼 보이지만 저마다의 무게를 안고 살아가겠지. 나는 그 사실이 이상하게도 위안이 된다. 나만 이런 게 아니라는 것.
그리고 모든 파도는 결국 다시 잔잔해지니까. 밤이 되자 대부분의 가게들은 불이 꺼지고 길가의 가로등만 깨어있다. 유일한 인기척은 나의 발소리뿐. 그리고 멀리서 희미하게 들려오는 파도 소리. 골목 모퉁이를 돌자 아직 불을 밝힌 포장마차가 눈에 들어온다. 주인 할아버지는 오래된 라디오에서 흘러나오는 노래를 들으며 어묵 국물을 적고 있다. 익숙한 국물 냄새가 밤 공기를 타고 번져온다. 여기까지 걸어오는 동안은 배고픔도 잊고 있었는데 꼬치 어묵은 도저히 그냥 넘길 수가 없다. 먼저 매콤한 떡볶이로 입을 달구자 진하고 뜨거운 어묵 국물이 목을 타고 내려간다. 조용한 이 골목의 침묵을 깨주는 라디오 노래소리 덕분에 오가는 말이 없어도 편안하다. 민박집으로 걸어가며 하늘을 올려다본다. 구름에 거친 밤 하늘에 별들이 보이기 시작한다. 서울에서는 잊고 살았던 별들이 여기에선 이렇게나 가깝고 친근하다. 내가 한 걸음 뗄 때마다 온 우주의 별들도 그만큼 따라와 준다. 마지막 날 새벽, 나는 아주 일찍 눈을 떴다. 이젠 제법 익숙해진 바다를 품은 나의 작은 요새. 창밖은 아직 어둡고 파도 소리만 들려온다. 나는 얇은 외투를 걸치고 혼자 바닷가로 걸어 나간다. 새벽 바다는 고요하면서도 스산하다. 하늘은 흐린 회색 빛으로 동쪽부터 밝아온다. 나는 모래 위를 걷는다. 물에 젖은 시원한 모래가 부드럽게 꺼지고 파도는 발끝까지 다가왔다 조용히 멀어진다. 파도가 닿은 모래는 짙은 색이 됐다. 물이 빠지면 금세 연해진다. 그 반복되는 변화를 보면서 한동안 서 있다. 밀려오고 밀려가는 것, 생겼다 사라지는 것. 그러나 바다는 늘 그 자리에 있다는 것. 크고 넓게 보면 다 아무것도 아닌 일인가? 내가 이곳에 오게 된 원인이 해결된 건 아니다. 돌아간다 해도 그게 달라진 것도 없겠지.
하지만 적어도 다시 시작할 힘이 생겼다. 지친 상태로는 한 발도 더 내디딜 수 없지만 충전된 나는 처음부터 다시 시작할 수도 있을 것이다. 그것만으로 충분하다. 어느새 하늘이 밝아지며 수평선 쪽이 미세하게 붉어진다. 해는 보이지 않지만 뭔가 막 시작될 것 같은 그 직전의 고요함. 나는 멀리 수평선을 바라본다. 긴 인생을 살아도 내가 기억하는 것은 결국 이런 순간들 아닐까? 비 오는 날 밤기차, 파도 소리가 들리던 나의 작은 방, 새벽녘에 따뜻한 캔커피, 빗소리를 듣던 서점 창가, 등대옆 벤치와 광활한 밤바다, 그리고 포장마차에 뜨거운 어묵 국물. 그런 행복한 소소한 순간들이 오랜 시간 마음속에 머물러 지치고 힘들 때마다 다시 나를 살게 하는 백신이 되는 건지도 모른다.